Hello, Click the City. 저는 안나라 수마나라에서 유원지에 살며 사람들의 궁금증을 불러일으키는 미스터리한 마술사 리을 역할을 맡은 지창욱. 지긋지긋한 가난에서 벗어나고 싶고 어른이 되고 싶어 꿈을 이룬 학생 유나이 역의 최성은, 전교 1등을 놓치지 않지만 정작 자신이 무엇을 좋아하는지 생각해 본 적 없는 나 1등 역의 황인혁입니다. 당신 마술을 믿습니까? 라는 질문과 함께 시작되는 안나라 수마나라는 고등학생 유나이와 나일등이 의문의 마술사 리을을 만나 수상하고 또 마법 같은 일을 겪게 되는 판타지 뮤직 드라마입니다. 지금 바로 넷플릭스에서 만나보세요. 안나라 수마나라. See you on Netflix.